ముద్గల పురాణంలో చెప్పబడిన యోగప్రద శ్రీ గణేశ స్తోత్రము. కపిల ఉవాచ నమస్తే విఘ్నరాజాయ భక్తానాం విఘ్నహారిణే అభక్తానాం విశేషేణ విఘ్నకర్త్రే నమో నమః. ఆకాశాయ చ భూతానాం మనసే చామరేషు తే బుద్ధ్యైరింద్రియవర్గేషు త్రివిధాయ నమో నమః. దేహానాం బిందురూపాయ మోహరూపాయ దేహినాం తయోరభేదభావేషు బోధాయ తే నమో నమః. సాంఖ్యాయ why విదేహానాం సంయోగానాం నిజాత్మనే చతుర్ధాం పంచమాయైవ సర్వత్ర తే నమో నమః. నామరూపాత్మకానాం why శక్తిరూపాయ తే నమః. ఆత్మనాం రవయే తుభ్యం హేరంబాయ నమో నమః. ఆనందానాం మహావిష్ణురూపాయ నేతి ధారిణాం శంకరాయ చ సర్వేషాం సంయోగే గణపాయ తే. కర్మణాం కర్మయోగాయ జ్ఞానయోగాయ జానతాం సమేషు సమరూపాయ లంబోదర నమోऽస్తు తే. స్వాధీనానాం గణాధ్యక్ష సహజాయ నమో నమః. తేషామభేదభావేషు स्वानन्दाय च ते नमः। निर्मायिकस्वरूपाणामयोगाय नमो नमः। योगानां योगरूपाय गणेशाय नमो नमः। शान्तियोगप्रदात्रे ते शान्तियोगमयाय च। किं स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम्। ततस्तं गणनाथो वै जगादभक्तमुत्तमं हर्षेण महता युक्तो हर्षयन्मुनिसत्तमा। श्रीगणेश उवाच त्वया कृतं मदीयं यत्स्तोत्रं योगप्रदं भवेत् धर्मार्धकाममोक्षाणां दायकं प्रभविष्यति। इति श्रीमुद्गलपुराणे योगप्रदगणेशस्तोत्रं सम्पूर्णम्।